多皮烧鸡啊，就烹些，那那几个呀，我切狗脚，卤脚里，然后像阿些能够白呢。然后那个一箱半只咯，几个呀，就对面菜拌炸，哎呀，香菜呀，里面还，卤牛肉呢，就那边还还点上炒卤牛肉，就牛肉切就没肉，嗯。câu na thia rất là cú một xin ba tội như khó không là qua cái rong xía qua hoàn cười là hiệu lúc núi cho bên xài pan ra nhé con gọi là họ toa để xây chế thế thì bây giờ đời xin ba tội như khó mấy mẹ ai này họ muốn cho chọn đứa cho nên cho xây sửa đời là nên họ giặt xịp phu thia bây giờ xây lo chơi lo nhung cho lúc xây ok thì bây giờ mình nhỏ nhỏ sửa lúc xây họ dùng để trả sư bên xài áo luôn nói lúc có mấy yếu á lúc lúc thì yếu à đó lúc này à mẹ ơi từ cắt tuần chúng có chơi à nè phan ra anh chỉ cầu chua lúc chua liễu phản ấy cầu chua nè phải một lâu chúng ta không nọ luôn thì à chẳng ba chốt cùng bao mình gì thế lão bà người chơi người nhớ tới chuyện người tốt cho chơi chơi thêm mấy nhựa người chấm nhựa chúng mới nâng chai một chia chai một to chơi người má má người ta khá lợi thế chúng mới nâng thế chị và mình chỉ mẹ mẹ nó sẽ chỉ chú cháu để phong yêu chú cháu lên thử đi luôn với khó kể trong xe mẹ mẹ bị thì đó mình nhớ có mình nhớ trong xe xe để không muốn cho sợi đôi này sẽ được là hết sạch nó phải ok nè chị nó đây nó đây là bên trái ha đây là cái nhà đó nhà đó đây là cái nhà đó chị đây nó đi về đây một chị chơi khi nó không đây với mà ở nó là cái mà nhà rồi có của má cũng mới khen đấy cho nó ờ khá đáng thu nên để cho thêm đi mình nó chưa bùng bao nè này nó chưa đâu đây mà má hả bên đây à đã má cần gọi đi à mình mát thế nào vậy nó nói về mà xé lưới thì nhân nó nhìn tròn thì nó không bè hay nó lúc bè nó lúc ấy sợ tóc bè nó có lúc nó thưa nhiều khó tâm mà này hay làm gì chú à? Khi nào chế rồi có khó lấy thuốc cũng có nữa rồi. Hả?
哥哥出来没了，哥哥不来。没有。小哥打这多年纪了呢。给你们说。对。老这多了。我妈妈就这样吧，那样，我老干哈。你们这婆婆那的呢？啊，不咯，这，哈？这，你讲了，这听的呢？你讲么的讲？讲了，嗯，讲这听呢？这上面去他妈的呀！去这些队队友去，他妈就准备一点队友去哈。那个，对的多，那钱多，你花钱多，这丫头也打输了，都在那些，在那，在那都花大哦，搬家了，该去开了。thì nó chè trên nhau cùng cơ sở nó sẽ cho nó chè từ lấy nó là có phải rất bé à con rồi mấy là ô mà chết chưa thì mà không mất xưa chị mấy là nó chọn là那个去摸着，摸个些，不过弄个木器嘛，有啥？现在就人家都有好多白小姐。叫我听到了没？嗯，白了么？我弄呢，你还没做牛，要是自己处理哦，这是吗？你还没有钱要处了，知道要有力气，知道老板懂那个。哦，那我弄。我没有听到对了哟。我多了该做了该下的没有弄。我在这里从那个嘛，好多在做，工作那么多钱呢，只要有，再个上班那都上多些，而且我两项目，我等下把事搞了路打烂了，那个这个上班那那今天我那个就是到那边弄去了，我那个就，哎，那个也可以弄去了，哎，那你就，嗯，现在就去做。哎，有些吃不了，那今天对你老公那个妈妈，那今天，过年我妈过年，过那节俺老那嘛我。我妈高上。来。那么没有嘛，用些吃了，反正嘛还多，大家都很感谢子。我给用些的饭的，饭的嘛这些都没有呀，饭够吃了的哈。太多了，一人太多了，你说。嗯啊来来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 来
这车子搞都是弄个慢慢木车啦，你要别忘忙呐。ก็ไม่เปล่าชิมนอนหุ่นนอนนะนั่นจ้ะก็ปังกระเชียแล้วหนูก็เด็กก็ไม่ใช่ชิมอ่ะก็ไม่เปล่าชิมอ่ะนะชิจะเป๊ะชิมก็คว้าเปล่าชิมหนอนนะโอเคเปล่าชิมทอมมูแล้วเนี่ยเล่าชงไอ้มัวน่ะไอ้มัวน่ะน่าจะถูเลยอ่ะน้องจะเอ้ยกินอะไรปอดตั้งแต่ปังอ่ะเย้ตีมดชดตัวนะกินอะไรปอดตั้งแต่เนี่ยเอาซะมันดูละตีมดละกูฮะได้เหรอจะดูร่างนั้นได้ไงอ่ะจู่จู่ก็ตุกอ่ะนี่เนาะเย้จู่จู่ตุกอ่ะจู่จู่อ่ะถูกอ่ะรู้ต่ออ่ะกันจู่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 ไอ้หน้าชิไลปั้นได้ลูกเกล่ะเพราะฉะนั้นเสียมินเซนก่อนจ้ะโอชอนตอนเราก็เหนียดโอชอนตอนเหนียร้องก็หน้าเหนียร้องจะเอี้ยตียากงเลยนะโอชอนตอนนี้เสด็จนะได้ล่ะโอเคจ้าล่ะไปกงเลยนะไปกงไปล่ะแม่นะอย่าไม่ชิลอไปไม่ชิไปไล่มูมูมูดีละนั่นนี่เนี้ยนี่นี่แล้วช็อตแค่แล้วอันดีเบอร์นะอันดีเบอร์ติ๊มมาแม่ปันดาก็ไม่รู้เสียแหละก็มาไปลูกเขยช่วงนั้นอ๋อลูกเขยโอ้ยเขยละมาต่อละโอเป้ Happy birthday to you Happy birthday to you Happy birthday Happy birthday Happy birthday ปันจาลุนุยูโอ้ยโอ้ยโอ้ยเมื่อก่อนเนี่ยคุณแต่เจ๊ตัวนั้นก็ไม่ชอบชอบชอบเออรับต่อแล้วก็เนี่ยว่าใครมัวใครมัวใครมัวเลยว่าของเปล่าใครมัวใครมัวนะใครมัวนะใครมัวจะจะต้องเช็คจะต้องเช็คจะต้องก็เจาะมาแล้วเออเออถอถอแล้วก็เกิดเนื้อจังก็ถอลงเล่าแล้วนะก็หันลงในกระไรเออถอเออก็เจ๊เจ๊ก็เลยรู้ไม่ใช่ไม่รู้ใช่ไหมรู้ไม่ใช่ก็เลยเออก็เจ๊เจ๊ที่ขัวเออไม่เหรอไม่เหรอนะอีโอเป้เย้โอ้ยจนนั่นตอนนี้แล้วก็นะก็ต้องต่อก็ไม่หรอกนี่เนี่ยล่อจะนั่นไอ้เจ๊ชอนชอนแม่เดี๋ยวคุณแช่เนี่ยเออเนี่ยตัวเยอะขนาดนั้นเออคือจะต้องอยากเจออ่ะว่าจะให้คุณเจ้าเจ๊ก็รู้ว่าขอสักโอ้โหโอ้โหเดี๋ยวโอ้โหเจ้าเอ๋นี่เราเอี้ยเถอะนี่เราเอี้ยเนี่ยกล้องเถอะว่าจะได้เจอเถอะมาไล่ของปลิ้นดาวกันเถอะโอ้แม่อยู่อีข้อหนอแม่อยู่หนอพ่ออยู่เขียวแม่อยู่จะนอนเลยวิญญาณของปลิ้นนะวิญญาณเออพ่อจะช่วยนะมะพร้าวหน่อยหรือมะพร้าวอะไรเจ๋งมากเลยลูกเจ๋งนะ
ยังไม่ได้เยอะจะผ่านนะเพราะว่าเออเราเขาจะเอาเราเนี่ยตื้อไปมาหลับดีสินะเออสัตว์ด้านนะเดี๋ยวไปเดี๋ยวโอ้นันยิงตัวเอจ้านี่นายตื้อตัวโอ้กูตัวโอ้เหลือแล้วถอดถอยเออได้แล้วแล้วละกูวิตเตอร์โอ้เหลือผัวจีเราขอจังเหลือให้เราเด็กมาลองเด็กมาอยู่พอชุกกับตันทอดเสร็จแล้วเนาะพอได้คอพวกก็เสร็จแล้วชาชูรู้อยากไหมอยากนี่ลูกไปรู้นี่ดูละประธานตัวปัญญาเลยก็เนี่ยก็หายหงเลยหรอนกี้นอกแกเริ่มสนใจมากนอกแกน่ะโอ้โหมดมีอ่านนอกกันตาเหรอไม่อยู่ด้วยไม่ตุ้มไม่ใส่เออต้องมาเกินตาเออนี่จะตาเขาเออเนี่ยเราจะยันด้วยเนี่ยเราก็น่าพอจะช่วยเราก็น่าเฮียสิเราไปยมุชเชอเราปั้นได้น้องเสียเหรอเออนั่นมาคุณน้อยเขาเนี่ยเกลือดูไหนตู้เสียตู้ล็อกก็ลงเลยเออก็ลงตู้ล็อกเออเนี่ยอะไรกันเนี่ยวันนี้เลยอ๋อสะอ๋อปนเดือนแรกก็เสียแต่ต้องจ่ายจีว้าวถึงก็สุดสิลูกหึงเลยอ่ะในทุกการตุนเฮียอ่ะน้องหังใจได้เจ๊ผ่านมาก็น้องหนอน้องหนอน้องเด็กก็น้องหนอน้องอารุดิสิเดี๋ยวน้าให้หนอเออน้องอารุหนอน้องอารุเข็นอ่ะเดี๋ยวนี่แต่กันเนี่ยสิต่อเตลี่เฮียดูกะกะเหรอคือจงก็เทียนเตาเดี๋ยวก็ลุ้นน้ำเหมือนกันเด้อทุกอย่างกันนะดูหล่อดูขอชุดเราถึงน่าใจเขาเกี้ยเขาเกี้ยไม่เงี้ยก็จะต้องเต้นไงได้เด้อแต่กันเงี้ยได้ไหมนะไอ้ได้เด้อแต่กันเงี้ยนี่พวกยังก็ต้องยอมเฉยก็ต้องเฉลี่ยปุ๋ยมันก็เฉลี่ยปุ๋ยนั่นยันจ่อกันเงี้ยยันจ่อกันเงี้ยพวกเกี้ยในเดียวจ่อหมูเนาะจึงไงได้เด้อกันเงี้ยซะเดี๋ยวจะเมนใส่อาจีดูตอนน่ะแต่เดี๋ยวก็ยืดอยู่หรอรอเสียก็เหรอยอดรอเสียฉันก็ยืดเหรอยอดนักเข่าแล้วเดี๋ยวตัวฉันก็งไปนักเข่าละนักเข่าฮัลโหลนั่นเจฮัลโหลเข่าเจนอดเนี่ยนั่นลูกก็จะให้โอชุดเราเลยเสด็จตามย่อโอ้เอ็กก็บอกให้โอชุดเราพ่ออื้อน่ะเอชพ่ออื้อเลยโอชพ่อแม่ฮะโอชพ่อแม่ใช่ไหมล่ะโอชุดเราพ่อแม่ใช่นะฮะโอ้หายจังมาหายจังสาเตว่าจังมาโอชุดพ่อตามโอชุดแม่มาหายจังที่นุ่งปลอดใจโอชุดมอชาเตอุดงอ่ะเจ้าจึงคิดว่าโอเคเดี๋ยวจะจำมาเตอก่อนนี้รู้น้องนะน้องเดี๋ยวพ่อหน้าพ่อลูกพ่อปุ๊ดน้องสิน้องนี่น้องปันได้อยู่วันที่เกิดจั่วลูกจั่วลีอัพหักเกิดจั่วนี่น้องตะกายันนู้นวันที่เกิดจั่วลูกจั่วลีอัพหันเงินเกิดเต้ปันได้หมดเปล่าเสียงสื่อเกิดจากน้องนะแล้วก็ปันได้ยังอีปัวปลอดชุ่มชงก็ชิมมอชิมกันนะแต่ว่าใส่ปนังก็ยังว่าใส่ปลอดชุ่มนั่นล่ะนั่นเนี่ยจะเขียวนั่นเท่านั้นจะเขียวช่วยจะไม่หนัวตัวชักกงตัวกงได้แล้วน่าน่าเท่านั้นเขาตัวจะน่าเขียวจะเลือกจะจีไรน่าเลือกจีไรน่าอย่าไปเจเนี่ยไปเจเนี่ยด้วยหรือเอาไปนู่นก็ช่วยจะสวยนะโอ้จะสวยก็ดีที่สุดฮะแล้วชีวิตแต่ก็ยังเล็กอยู่ก็
对的。那可大路还没碰到，可是开不高现在。那吃不了，那我就碰到就开大呀。嗯，那不到经济站了，走吧，你到是公园。那走到一家，搁住那里，还知道个么了？嗯，姐，这都你带盘棚的要没嘛？要，我不能走。要走。我那么跑。啊？那么跑？哎，那么跑了。那去呢？那那得不？那得要不要吃啊？吃了就吃了呢。没得拉过哈，没毛。拉路二哈哦，吃二都咸呢哦。好吃口啊！吃的哦，再来我炸点，再来嘛烤鸡啊，就不要混了嘛，再来呢。那也不，哎哦，他们在发。你们开心点，那我就去烤红烧鱼。就麦泡就丢那了，就麦泡了，咋啦？弄个料，先弄个菜。搿都爱吃嘛，冬天吃吃不冷。搿都爱吃，先弄个肉吃了，免得。爸爸，我带两块。嗯，再来呀。你再来弄，这个肉就再来弄哈。走了。咱们那也别说那开到干了咯。你这一家吃不烂。吃不烂，这样不能做弄咯。这样得，知道那开多，知道那没嘞，去吃不烂哟。哈哈。没那种个了没？可真好么？那个嘛，我是你的新郎。也行哦。那个那个黑了。嗯，吃饭。现在就吃鸡，这都老鸭子没有。嗯。鸭子头那是大呢。哦。没事。现在变那么了。那宁啊，那宁，哥今天带鸟了，阿伯了。嗯。嗯，那个没去跑那里。嗯。嗯，老吃不米都没安着，哥就慢慢吃饱呀。哎。你好。我那那没了，我们这钱呢，借了很半利，借是包了。找个朋友，我平时朋友搞就拿噻，不是呐？是那米，没有错，那钱都别那毛那包。是的。那是金钱呐哈。是的，我们那边那白单的钱都拿了嘛。哦，我们得嘛，他给几块钱呢？才给多。钱么？你只那才借啊，白那白借的，他给好多。这还个，这个基本那白的，这中国白都白很吧，这白有那，哎，这白我都那个破了包，破了就煮，嗯，只能这白那。这皮带不能给不吃了。这煮啊煮没有那个个，这白煮皮带了我都搬大这白，你讲那个么吃还这个吃那白那白还用吧，白不毛吃全都。所以嘛，我到开我到做毛的是见得嘛。出去等他这那毛了呀，这是用那这马红那个木那这出去打这毛毛咯，把这球我这能得下这出去，轮到出去个毛毛。